여기? 차라리 좀 조용히. 잔이나 올릴 거야 나. 저건 뭘까요? 더 위에. 괜찮아, 더 위에. 그리고 더 왼쪽으로 와. 그것 때문에 안 보여서. 저 완전 젖어요. 실물은 또 오, 좀 반짝이 예쁘다. 불꽃 색깔이 되게 예뻐졌다, 그지? 터졌네요. 너무 시끄럽다. 마지막에 제일 중요한 시간이지. 너무 밝은데. 미안해. 우와, 너무 밝아요. 진짜 밝긴 하네. 화면으로. 와, 따발적인데? 이쯤에서 올라가겠지. 누가 이거 들는 거 좀 도와줘. 나 나갈게. 이거 들고 싶어. 이제 아빠 그렇지. 떨어지지. 왜 저래? 엄마 여기 와서 봐봐. 여기 와서 보고. 저기 여기. 오, 나발 줘. 너무 많이 들자. 아저씨가 빼고놓고 나온다. 나왔다. 한 시간은 해? 이제 거의 끝이야. 엄청 많이 다친다. 마지막. 우와. 부츠부츠 그런 거지. 마지막 아니야? 뭔가 하이라이트가 나오지 않을까? 끝인가? 미친 거 같은데? 아니야, 올라가고 있어. 그래? 그러네? 제대로 줄여. 제대로 줄여. 야, 우리는 집에서 진짜 불꽃놀이 볼수 있다. 여기랑 뒤에 아파트랑. 이거는 누가 줄이지 않나? 저기 500 일단 저기 봐봐. 응? 여러 가지 이렇게 있어. 두 개를 읽었어. 오! 엄청 크다. 신나서. 하트가 거, 하트가 왜 거꾸로 했니? 공사에 있었나 보지. 누가 했다고? 아까 나 어떻게 손으로 만들었어? 이거 유튜브에 많이 왜? 이런 말이 어떻게 해?
꼬불꼬불 나오는 게 있었어. 이젠 오 pompompompompompompom. 저건 뭘로 하는 거야? 뭘로 하는 거야? 저거 불꽃으로. 불로? 저거 봐서 이렇게 엄청 예쁘겠다. 이게 될 거야. 슈! 한 10분 하려고 하는 건가? 재밌겠다. 아까 저기 비행기 보는데 이제 보는 거 아니야? 거의 다 한 거 같아. 우와, 방금 뭐야? 약간 흐리게. 방금 저런 거 뭐야? 끝내다가 살짝씩 아까 아침에 비행기 보는데요. 그래서 거기서 놀이터 합시다. 제가 제일 좋아하는 아니야, 그러면 안 돼. 아니, 그러면 안 돼. 됐어. 봐봐 이제 마지막이야. 그런가 보다. 제가 만삭 같은데? 저거 표정이 제일 유명한 마지막 하이라이트. 정보 맞네. 이런 건가? 아니 또 있어 무슨 또 있는 건가? 레이저로 찍어줘. 다 끝난 거 같아. 아니 딱 저거 레이저를 레이저들이 왜 나왔지? 이제 끊는 거지. 응. 아빠 왜 안 찍어? 찍고 있는 건데. 이제 끝내. 이제 끝났대. 끝내. 그래?